ప్రియులారా, అందరికీ వందనాలు. బాగున్నారు కదా? క్రిందటి ఎపిసోడ్లో 666 ముద్ర గురించి వచ్చాం. 666 ముద్ర కంప్యూటర్ చిప్, చిన్న చిప్పు. అది వేయించుకుంటేనే కొనుట కానీ అమ్ముట కానీ ప్రతి వ్యక్తి, చిన్నవాడు కానీ పెద్దవాడు కానీ, ధనవంతుడు కానీ దరిద్రుడు కానీ, పరిశుద్ధ గ్రంథానికి ప్రకటన గ్రంథం 13వ అధ్యాయము 16వ వచనం. కాగా కొద్దివారు కానీ గొప్పవారు కానీ, ధనికులు కానీ దరిద్రులు కానీ, స్వతంత్రులు కానీ, దాసులు కానీ అందరూ కూడా తమ కుడి చేతి మీద అయినను తమ నొసటేందైనను ముద్ర వేయించుకున్నట్లు, ఆ ముద్ర అనగా ఆ మృగము, ఏ మృగం అది? రోమన్ మృగం. ఆ మృగము పేరైనను దాని పేరిట సంఖ్య అయినను కలవాడు తప్ప క్రయ విక్రయములు చేయడానికి ఎవ్వనికి కూడా అధికారము. కొనుట ఉండదు, అమ్ముట ఉండదు. నువ్వు కొట్టుగాడికి ఒకవేళ ఒక సబ్బు కావాలని వెళ్తే నీకు ఆ ముద్ర ఉందో లేదో అది ముందు చూస్తారు. ఇప్పుడు ప్రతి వస్తువుకి ఆధార్ కార్డు ఎలాగ అవసరమో రేపు ప్రతి దానికి ఈ ముద్ర అలాగే అవసరం. ఇక ఆధార్ కార్డులు ఉండవు, రేషన్ కార్డులు ఉండవు, అన్నీ కూడా ఈ కంప్యూటర్ చిప్లోనే ఉంటుంది. అది ఎలాగ మనిషికి చూపిస్తారో చూడండి ఒకసారి. ఆ కంప్యూటర్ చిప్పు కుడి చేతిలో ఎలాగ వేయించుకుంటున్నాడో చూడండి. ఇది వేయించుకున్నవాడు దేవుని రాజ్యానికి వారసుడు కాదు. ఎవరైతే ఇది వేయించుకోకుండా దేవుని కొరకు వేయించుకోకుండా ఉంటారో వాళ్ళే దేవుని రాజ్యానికి వారసులు. కనుక ఈ ముద్ర కలిగిన వాళ్ళు ఎంతో హాయిగా కొనుక్కుందాం, తిందాం, త్రాగుదాం, ఎంతో హ్యాపీగా జీవిద్దాం అని అనుకుంటారు. ఈ ముద్ర లేని వారికి ఆహారం ఉండదు. ఈ ముద్ర వేయించుకుంటే వెంటనే ఆహారం కానీ, కొనుట కానీ, అమ్ముట కానీ ఏ వస్తువు కొన్నా ఈ ముద్ర ఉండాలి. అయితే ఈ ముద్ర ఉన్న వాళ్ళు దేవుని రాజ్యంలో వారసులు కాదు కదా. దాని సాక్ష్యం కూడా చూద్దాం. పరిశుద్ధ గ్రంథంలో ఆ ముద్ర కలిగినటువంటి వారు నిత్య నరకాగ్నికి లోనవుతారు. చూడండి ఒకసారి పరిశుద్ధ గ్రంథం నుంచి ప్రకటన గ్రంథం 19వ అధ్యాయము 20వ వచనం. అప్పుడు ఆ మృగమును దాని ఎదుట సూచక క్రియలు చేసి దాని యొక్క ముద్రను వేయించుకున్నవారు, ఆ మృగం యొక్క ప్రతిమకు నమస్కరించిన వారును మోసపరిచిన ఆ అబద్ధ ప్రవక్తయు. ఎవరు? ఏ అబద్ధ ప్రవక్త? క్రీస్తు అబద్ధికుడు అన్నవాడు. ఆ క్రీస్తులో పాపం ఉందన్నవాడు. నాలో పాపం ఉన్నదని ఎవడైనా రూపింపగలరా అని యేసు ప్రభు ప్రశ్నించాడు. ఆయనలో ఏ పాపము లేదు. పాపము లేదు కనుకనే చనిపోయి 3వ దినాన్ని లేచాడు. చాలామంది చనిపోతున్నారు, మహాసమాధులు అవుతున్నారు, కానీ ఎవరూ లేవలేదు. ఇప్పుడు ఇంకా కొన్ని వందల సంవత్సరాల క్రితం చనిపోయిన వారు నేను మరలా తిరిగి లేస్తానన్నారు, ఎవరూ లేవలేదు. అయితే ఆ ముద్ర వేయించుకున్న వారు ఎవరు కూడా దేవుని రాజ్యమునికి వారసులు కాదు. అబద్ధ ప్రవక్తయు పట్టబడి వారిద్దరూ వేయించుకున్నవాడు, వేయించినవాడు అంటే ఆ ప్రభుత్వం, వారిద్దరును అగ్నిగంధకములతో మండు గుండములో ప్రాణంతోనే వేయబడతారు. కనుక జాగ్రత్త. ఆ ముద్ర వేయించుకుంటే సుఖంగా ఉందాం. ఒకవేళ ముద్ర వేయించుకోకపోతే మాకు ఎవరు భోజనం పెడతారు అని అనుకోవచ్చు. కానీ ముద్ర వేయించుకొనకుండా క్రీస్తునందు విశ్వాసం ఉంచినటువంటి వారైతే వారికి ఏమి తినిపిస్తాడు దేవుడు? మరుగై ఉన్న మన్నాను భుజింపనిస్తాడు. పరిశుద్ధ గ్రంథం నుంచి ప్రకటన గ్రంథం 2వ అధ్యాయము 17వ వచనం. సంగములతో ఆత్మ చెప్పుచున్న మాట చెవిగలవాడు విన్నుగాక. జయించువానికి
మరుగైన మన్నాను భుజింపనిస్తాను. కనుక మరుగైన మన్నా, ఆ మన్నా మన కొరకు దాచబడింది. ఆ మన్నా తింటే ఆకలి కాదు, దప్పిక కాదు, వ్యాధి ఉండదు, రోగం ఉండదు, ఏమీ ఉండదు. ఆ మరుగైన మన కొరకు, క్రీస్తు కొరకు సాక్షిగా నిలబడినట్లయితే, ఆ ముద్ర వేయించి కొనకుండా ఉంటే ఆ మరుగైన మన్నాను భుజింపనిస్తాడు. అయితే క్షేమంగా ఉందాం అనుకున్నారు వీళ్ళు, కానీ అంతలోనే యేసు ప్రభు యొక్క రాకడ సమీపించింది. ఆయన యొక్క రాకడ సంఘం ఎత్తబడిపోతుంది. సంఘం అంటే వీళ్ళు క్రీస్తు కొరకు ముద్ర వేయించి కొనకుండా కొన్ని శ్రమలు పడ్డవారు. వారు ఆ శ్రమల నుంచి ఆ దేవుడు వారిని పైకి తీసుకుంటున్నాడు. సంఘం ఎత్తబడుతాం. 7వ అధ్యాయము 1వ వచనం. అటు తర్వాత భూమి యొక్క 4 దిక్కులలో 4 దేవదూతలు ఉండి భూమి మీద కానీ సముద్రం మీద కానీ ఏ చెట్టు మీద అయినా గాలి వేచకుండానట్లు భూమి యొక్క 4 దిక్కులపైన వాయువులను పట్టుకొని ఉండగా నేను చూచాను. మరియు సజీవుడగు దేవుని ముద్ర గలవాడు వేరొక దూత తూర్పు దిక్కు నుండి పైకి వచ్చుట చూచాడు. భూమికి కానీ సముద్రానికి కానీ హాని కలుగ చేయుటకై అధికారము పొందిన ఆ 4 దూతలను 4 దూతలతో ఈ దూత ఆగండి, మా దేవుని దాసులకు మా దేవుని యొక్క ముద్రను ముద్రించే వరకు భూమికి కానీ సముద్రానికి కానీ చెట్లకు కానీ హాని చేయవద్దని బిగ్గరగా చెప్పాను. అయితే ఒక మాట మనం చూద్దాం. చూడండి, పరిశుద్ధ గ్రంథం నుంచి ప్రకటన గ్రంథం 7వ అధ్యాయం 9వ వచనం. అటు తర్వాత నేను చూడగా ఇదిగో ప్రతి జనములో నుండి ప్రతి వంశములో నుండి ప్రజలలో నుండి ఆయా భాషలు మాట్లాడే వారిలో నుండి వచ్చి ఎవడును లెక్కింపజాలనంత ఒక గొప్ప సమూహము నాకు కనబడెను. వారు తెల్లని వస్త్రములు ధరించుకున్న వారై ఖర్జూరపు మట్టలు చేత పట్టుకొని సింహాసనం ఎదుట గొర్రెపిల్ల ఎదుట నిలవబడి సింహాసనాసీనుడైన మా దేవునికి మా గొర్రెపిల్లకును మా రక్షణకే స్తోత్రమని మహాశబ్దంతో వీళ్ళు ముద్రించబడిన వారు ఎక్కడ ముద్రించబడ్డారు? పరిశుద్ధ గ్రంథం నుంచి ఎఫెసీయులకు రాసిన పత్రిక 1వ అధ్యాయం 13వ వచనం. మీరు సత్యవాక్యమును అనగా మీ ఈ రక్షణ సువార్తను విని క్రీస్తునందు విశ్వాసం ఉంచిన వారైతే వాగ్దానం చేయబడిన ఆత్మ చేత మీరు, అంటే మనందరం కూడా క్రీస్తు యొక్క ఆత్మ చేత ముద్రించబడ్డాం. వాళ్ళు దేని చేత ముద్రించబడ్డారంటే 666 చేత ముద్రించబడ్డారు. మనం ఎవరి చేత ముద్రించబడుతున్నామంటే దేవుని యొక్క ఆత్మ చేత ముద్రించబడిన వారమే. ఎవరైతే క్రీస్తు ప్రభువుని నోటితో ఒప్పుకుంటారో వాళ్ళు ఆయన యొక్క ఆత్మ చేత ముద్రించబడిన వారు అవుతాం. మనం తప్పించుకుంటాం, వారు తప్పించుకోలేరు. అయితే ఇక్కడ సంఘం ఎత్తబడేటువంటి సమయం ఆసన్నమైంది. సంఘం ఎలా ఎత్తబడుతుందో ఒకసారి మనం చూడండి. పొలంలో ఇద్దరు ముందు వారిలో ఒకరు ఎత్తబడతారు, ఒకళ్ళు విడిచిపెట్టబడతారు. ఇద్దరు తిరగలు విసిరుచుందురు, ఒకళ్ళు విడిచిపెట్టబడతారు, ఒకళ్ళు ఎత్తబడతారు. మంచం మీద ఇద్దరు ఉంటారు, ఒకళ్ళు ఎత్తబడతారు, ఒకళ్ళు విడిచిపెట్టబడతారు. సంఘంలో కొంతమంది ఉంటారు, కొంతమంది ఎత్తబడతారు, కొంతమంది విడిచిపెట్టబడతారు. The scripture says, వాక్యం చెప్తుంది, the Lord himself shall descend from heaven with a shout, with the voice of the archangel, and the dead in Christ shall rise first. యేసుక్రీస్తు భూలోకానికి రాబోతున్నాడు. Shall be caught up together with them in the clouds to meet ఆయన మేఘాల్లో వస్తాడు. in the air. So shall we ever be with the Lord. He will come. ఆయన తప్పగా వస్తాడు. Least expected. ఆయన ఖచ్చితంగా వస్తాడు. ఈ రోజుగా రేపు రావచ్చు, He could come anytime. ఏ సమయంలో అయినా రావచ్చు. ఆయన బోధిస్తూనే ఉన్నాడు. సంఘం ఎత్తబడిపోయింది. సంఘం అంటే ఆ సంఘం, ఈ సంఘం, ఆ మిషను, ఈ మిషను కాదు. క్రీస్తులో ఉన్నవారు మాత్రమే సంఘం. వారు మాత్రమే ఎత్తబడతారు. నువ్వే సంఘంలో ఉన్నది క్వశ్చన్ కాదు, ఎక్కడ ఉన్నది కాదు. నిజంగా యథార్థంగా నువ్వు క్రీస్తునందు
ఉన్నట్లయితేనే నువ్వు ఎత్తబడతావు. లేక మూఢాచారాలు, మూఢనమ్మకాలు, విగ్రహారాధనలు ఇవన్నీ నువ్వు చేస్తున్నట్లయితే నువ్వు ఏ సంఘంలో ఉన్నా ఎత్తబడలేవు. క్రైస్తవులు కూడా విగ్రహారాధనలు చేస్తారు. ఆ సిలువ దగ్గరికి వెళ్తారు, దండం పెట్టుకుంటారు, కొబ్బరికాయలు కొడతారు, ముళ్ళు వేస్తారు, మూటలు వేలాడు కడతారు. ఆ తల్లి అని తల్లికి మొక్కుతారు, అమ్మ అని అమ్మకు మొక్కుతారు. జాగ్రత్త, విగ్రహారాధన చేయకండి. విగ్రహారాధికులు దేవుని రాజ్యములకు వారసులు కాదు. సంఘం ఎత్తబడటం, ఆ భూమి మీద నుంచి ఎత్తబడినటువంటి కోట్లాది మంది క్రైస్తవులు ఎంతో ఆనందంగా చక్కటి గానంతో పాట పాడుకుంటూ ఎలాగ ఎత్తబడిపోతున్న మధ్యాకాశానికి వెళ్ళిపోతున్నారో, యేసు ప్రభుని ఎలాగ ఎదుర్కొంటున్నారో చూడండి. వీరందరూ కూడా దేవుని రాజ్యానికి దేవుడు వారి కొరకు ఏర్పాటు చేసినటువంటి స్థలానికి వెళ్ళిపోతారు. అయితే వాళ్ళు వెళ్ళిపోయిన తర్వాత క్రింద విడిచిపెట్టబడ్డవారు తిందాం, త్రాగుదాం, కొనుక్కుందాం, అమ్ముదాం అనేటువంటి వారు అందరూ ముద్ర వేయించుకున్న ప్రతి వారి యొక్క శ్రమలు చూడండి భూమి మీద విడిచిపెట్టబడ్డ తర్వాత. సంఘం ఎత్తబడిపోయిన తర్వాత విడిచిపెట్టబడ్డవారు దోపిడీలు ఎక్కువైపోతాయి అందరి మీదకి. ఇక మనుషులకి బ్రెయిన్ పాడైపోయి చివరికి ఒకరికొకరు చంపుకోవడం, ఒకరికొకరు నరుక్కోవడం, లూటీలు ఎన్నెన్నో జరుగుతాయి లోకంలో. మనశ్శాంతి ఉండదు, నెమ్మది ఉండదు విడిచిపెట్టబడ్డ వారికి. నువ్వు విడిచిపెట్టబడ్డవారి గుంపులో ఉంటావా, ఎత్తబడేవారి గుంపులో ఉంటావా? విమానం పైలట్ కనుక క్రీస్తు ప్రభుని నమ్మిన వాడైతే విమానం కుప్పకూలిపోతుంది. కార్ డ్రైవర్లు క్రీస్తులో ఉన్నట్లయితే కారు యాక్సిడెంట్లు జరుగుతాయి. లోకమంతా ఎక్కడైనా ఎత్తబడిపోయిన తర్వాత ఆ కార్లు డ్రైవరు ఎత్తబడకుండా ఉన్నవాడైతే నడుపుతాడు, ఎత్తబడిపోయిన కారు వచ్చి గుద్దుతుంది. అలాగే ట్రైన్ నడిపేవాడు క్రైస్తవుడు అయి ఉంటే ఎత్తబడిపోతాడు. ఆ ట్రైన్ ఎటు వెళ్తుందో ఎవరికి భయం ఉండదు. ఇక ఆ సమయంలో క్రీస్తులో ఉన్నవారు మరణంలో నుండి జీవంలోని దాటిపోతున్నారు. మరణం అంటే అగ్నిగుండం, అగ్నిగుండంలోంచి ఆ వంతెనగా ఉంది కదా, అంటే మరణంలో నుండి జీవంలోనికి దాటిపోతూ ఉన్నారు. వారు మరణంలోని జీవంలోని దాటిపోయిన తర్వాత ఇక విడిచిపెట్టబడ్డవారు నిత్య నరకాగ్నికి లోనవుతారు. అయితే కొన్ని ఆత్మలు, వధింపబడిన వారి యొక్క ఆత్మలు బలిపీఠము క్రింద చూశాడు. పరిశుద్ధ గ్రంథం నుండి ప్రకటన గ్రంథం 6వ అధ్యాయము. ఇక మీదట జరగవలసినవి యేసుప్రభు యోహాన్ని పిలిచి, నీ ఇక్కడ ఎక్కిరమ్ము, ఇక మీదట జరగవలసినవి లోకంలో ఏమైతే జరుగుతాయో అవి కూడా వ్రాయమని చెప్పాడు. యోహాను క్రైస్తవుడైనందుకు యోహాను నూనెలో వేసారు, కాచారు. కానీ ఎంత కాచినా కానీ యోహాను చావలేదు. అందుచేత యోహాను పద్మసు ద్వీపానికి, పల్మోస అనబడే ద్వీపానికి పరవాసిగా పంపించి వేశారు. అక్కడ కూడా ఆ చీకటిలో దేవుడు అతనికి తోడుగా తన దూతను పంపించాడు. దేవుణ్ణి నమ్ముకున్నటువంటి వారిని దేవుడు అన్నడు విడిచిపెట్టేవాడు కాదు, తన రాజ్యమునకు చేర్చుకుంటాడు. నువ్వు మరణానికి భయపడకు, చావుకు భయపడకు, కష్టాలు నష్టాలకు భయపడకు. ప్రకటన గ్రంథం 6వ అధ్యాయం 9వ వచనం. 5వ ముద్రను విప్పినప్పుడు దేవుని వాక్యము నిమిత్తమును తామిచ్చిన సాక్ష్యం నిమిత్తమును వధింపబడిన వారి ఆత్మలను బలిపీఠము క్రింద చూచాను. వారు, నాదా సత్యస్వరూపి, పరిశుద్ధుడా, ఎందాక తీర్పు తీర్చుకుంటావు, మా రక్తము నిమిత్తము
చనిపోయారే, సింహాలకు వేయబడ్డారు, రాళ్ళతో సాగుగొట్టబడ్డారు, గొడ్డలతో నరకబడ్డారు. ఇదిగో స్టైన్స్ని కారులో పెట్రోల్ పోసి అంటించితే ఇటువంటి వారందరూ ఇంకా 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 ఎంతోమంది కోట్ల మంది క్రీస్తు కొరకు హతసాక్షులు అయిపోయారు. వాళ్ళందరూ కూడా క్రీస్తు యొక్క బలిపీఠం దగ్గర అదిగో నాదా సత్యస్వరూపి, ఎందాక మా రక్తము నిమిత్తము మా యొక్క సాక్ష్యం ఎందాక నీవు తీర్పు తీర్చగా ఉంటావు అని అడిగినప్పుడు అప్పుడు ఏమంటున్నాడు దేవుడు? ఏమంటున్నాడు? ప్రతివానికి తెల్లని వస్త్రం ఇయ్యబడిను, మరియు మీ వల్లనే చంపబడబోవు వారి యొక్క సహదాసుల యొక్కయు, మీలాంటి వారు ఇంకా మిగిలారు ఇక్కడ ఆ భూలోకంలో, ఆ సహదాసుల యొక్కయు సహోదరుల యొక్కయు లెక్క పూర్తి అగు వరకు ఇక కొంచెం కాలము విశ్రమింపవలనని వారితో చెప్పగా వారు ఆ బలిపీఠం క్రింద ఉన్నటువంటి వారు నిమ్మళించారు. అదిగో అత్యున్నతమైనటువంటి సింహాసనం మీద తండ్రి అని దేవుడు ఉన్నాడు. బలిపీఠం కింద ఉన్నటువంటి వారి యొక్క ఆత్మలు దేవునితో మాట్లాడుతున్నప్పుడు లక్షల కోట్ల మంది ఆ బలిపీఠం కింద ఉన్నటువంటి వారు నాదా సత్యస్వరూపి, ఎందాక లోకానికి తీర్పు తీర్చుకుంటావు, మా నిమిత్తము మా రక్తము నిమిత్తము మీ వల్లనే ఇక కొంతమంది చంపబడబోవారు ఇంకా ఉన్నారు లోకంలో, ఆ లెక్క పూర్తి అయ్యే వరకు కొంచెం కాలం విశ్రమించండి, ఆ తర్వాత భూమికి నేను తగిన శాస్తి చేస్తాను అని ప్రభు చెప్తున్నాడు. ఇక మీదట ఏమి జరగబోతున్నాయి చూడండి. పరిశుద్ధ గ్రంథం నుండి ప్రకటన గ్రంథం 4వ అధ్యాయం 1వ వచనం. ఈ సంగతులు జరిగిన తర్వాత నేను చూడగా అదిగో పరలోకమందు ఒక తలుపు తెరవబడి ఉండెను. మరియు నేను మొదట వినిన ఆయన యొక్క స్వరము ఓ బూరధ్వని వలె నాతో మాట్లాడగా నేను విన్నాను. ఆ మాట్లాడిన వాడు ఇక్కడికి ఎక్కిరమ్ము, ఇక మీదట జరగవలసినవి నీకు కనపరిచెదను. వెంటనే నేను ఆత్మవశుడనైతిని. అదిగో పరలోకమందు ఒక సింహాసనం వేయబడి చూచాడు. అదిగో సింహాసనం నందు ఒకడు ఆసీనుడై ఉన్నాడు. ఆసీనుడైన వాడు దృష్టికి సూర్యకాంత పద్మరాగములను పోలినవాడు, మరకతమూలే ప్రకాశించిపోతున్నాడు. ఇంద్రధనుస సింహాసనమును ఆవరించి ఉన్నది. ఆ సింహాసనం చుట్టూ 24 పెద్దలు కూర్చున్నారు. పాత నిబంధన పెద్దలు 12 మంది, క్రొత్త నిబంధన అపొస్తలులు 12 మంది కూర్చుని ఉన్నారు. తమ తలల మీద సువర్ణ కిరీటములు పెట్టుకున్నవారు కూర్చున్నారు. ఆ సింహాసనంలో నుండి మెరుపులు, ధ్వనులు, ఉరుములు బయలుదేరుచున్నవి. మరియు ఆ సింహాసనం ఎదుట 7 దీపములు ప్రజ్వలించుచున్నవి. అవి దేవుని యొక్క 7 సంఘములు, 7 ఆత్మలు. కనుక వీళ్ళందరూ ఇక్కడ ఉంటుండగా అగో ఒక దూత ప్రత్యక్షమైంది. ఒక దూత దేవుని యొక్క సన్నిధికి వచ్చింది. సన్నిధికి వచ్చినప్పుడు ఆ దూత తన యొక్క దోపార్తిని చేత పట్టుకుని ఉన్నప్పుడు ఆ దోపార్తిలో ఆ బలిపీఠం మీద ఉన్నటువంటి అగ్ని నింపుకుంది. నింపుకుని దేవుడు సెలవు ఇవ్వగా గిరగిర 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 తిప్పి భూమి మీద గిరాటు వేయగా భూమి మీద జరిగేటువంటి సన్నివేశం చూద్దాం. చూడండి, ఒక భయంకరమైన ఆస్ట్రాయిడ్ భూమి మీదకి రాబోతుంది. అదే దూత విసిరేటువంటి గొప్ప భయంకరమైనటువంటి ఆస్ట్రాయిడ్. ప్రకటన గ్రంథం 8వ అధ్యాయము 1వ వచనం. అగో దూత చూడని దోపార్చి చేత పట్టుకుంది, అగ్ని చేత నింపబడింది. ఆయన 7వ ముద్రను విప్పినప్పుడు పరలోకము నుండి ఇంచుమించు అర్ధగంట సేపు నిశ్శబ్దమైపోయింది. అంతటా నేను దేవుని ఎదుట నిలుచు 7 దూతలను చూచితిని. వారికి 7 బోర్లు ఇవ్వబడును. మరియు సువర్ణ దూపార్తిని చేత పట్టుకుని వేరొక దూత వచ్చి బలిపీఠం ఎదుట నిలవగా సింహాసనం ఎదుట ఉన్న సువర్ణ బలిపీఠం పైన పరిశుద్ధులందరి ప్రార్థనలతో కూడిన
ధూపద్రవ్యములు ఇవ్వబడెను. అప్పుడు ఆ ధూపద్రవ్యముల పొగ పరిశుద్ధుల ప్రార్థనలతో కలిసి దూత చేతి నుండి పైకి లేచి దేవుని సన్నిధిని చేరెను. ఆ దూత ధూపార్తి నుంచి తీసుకొని బలిపీఠం పైన నిప్పులతో దాన్ని నింపి భూమి మీద పడవేయగా ఉరుములు, ధ్వనులు, మెరుపులు, భూకంపములు కలిగాను. చూడండి ఒకసారి ఆ ధూపార్తి భూమి మీద వేసినప్పుడు ఉరుములు, మెరుపులు, భూకంపములు. So the seven angels who had the seven trumpets prepared themselves, mingled with blood, and they were thrown to the earth. రెండవ దూత బోర ఊదినప్పుడు ప్రకటన గ్రంథం 8వ అధ్యాయం 8వ వచనం. రెండవ దూత బోర ఊదినప్పుడు అగ్ని చేత మండుచున్న ఒక పెద్ద కొండ వంటిది ఒకటి సముద్రంలో పడవేయబడెను. అందువల్ల సముద్రము 3వ భాగము రక్తమాయను, చచ్చిపోయింది. వాడల్లో 3వ భాగం నాశనం అయిపోయింది. ముద్ర వేయించుకొని విడిచిపెట్టబడ్డవారు వారి యొక్క గతి ఈ విధంగానే ఉంటుంది. అవి ఎంత పెద్ద బిల్డింగ్లైనా కానీ, వాడలైనా కానీ ఆ యొక్క ఉగ్రతకు అవన్నీ కూడా నాశనం అయిపోతాయి. తర్వాత భాగం వచ్చేవారం చూద్దాం ప్రియులారా. ఇటువంటి సన్నివేశాలన్నీ కూడా మీ గ్రామంలో వినిపింపజేసి క్రీస్తు ప్రభువులో ఉండునట్లుగా, సంఘమంతా ఎత్తబడే గుంపులో ఉండునట్లుగా ఉండాలంటే మాతో సంప్రదించండి. మేము ప్రొజెక్టర్ అలాగే సినిమా తెరపై చూపించి మీ వీధిలోనే చూపించి క్రీస్తు ప్రభు యొక్క సువర్తమానాన్ని హెచ్చరించగలం. కనుక మాతో సంప్రదించండి. మా ఫోన్ నెంబర్లు ఇవ్వబడినాయి. ఆ ఫోన్కి మీరు ఫోన్ చేయండి. అలాగే ఈ ఎపిసోడ్కి ఎవరైనా సహాయం చేయదలుచుకుంటే మీరు సహాయం చేయండి. ఈ ఎపిసోడ్కి స్పాన్సర్ చేసిన వారు తెరిగిచెర్ల సంసోన్ గారు, అర్ధవరం, గణపవరం మండలం.